안녕하십니다. 우리 열차는 잠시 후 평택지제역에 도착합니다. 내리실 문은 열차 진행 방향 왼쪽입니다. 현재 통로 간이석을 이용 중인 승객께서는 원활한 승하차를 위해 잠시 좌석에서 일어나 주시기 바랍니다. 고맙습니다.
여러분께 즐겁고 편안한 여행 되셨습니까? 우리 열차는 잠시 후 마지막 수서역에 도착하겠습니다. 소지품을 두고 내리지 않도록 미리 준비하시기 바랍니다. 행복한 순간, 소중한 기억. 저희 SR이 함께하겠습니다. 감사합니다. 안녕히 가십시오. Ladies and gentlemen, we are about to arrive at Suso Station, the last destination of our journey. Please check all personal belongings with you. Thank you. 우리 열차는 잠시 후 마지막 역인 수서역의 앞열차의 고장으로 인하여 제 시간보다 약 5분 늦게 도착합니다. 열차가 제 시간에 도착하지 못해 죄송합니다. 두고 내리는 물건이 없는지 선반 위와 그물망안을 다시 한번 확인하시기 바랍니다. 혁신을 선도하는 국민의 필터 플랫폼 SRT를 이용해 주셔서 고맙습니다. 마지막 역인 수서역 내리실 문은 열차 진행 방향 오른쪽입니다. 안녕히 가십시오.